เจ้าเมืองจื้อว่าพญาสุทธกุมาร ขณะเดินตางเถิงก๋างป่าก๋างดง นางก็ได้อธิษฐานไหว้วอนต่อเตวบุตรเตวดาโปรดคุ้มครองรักษา ก็ผ่านไปด้วยดี ผ่านไป แล้วก็เอาแก้วเมขลานั้นน่ะ เอาซุกซ่อนไว้ก๋างต้าก๋างตาง ว่าขอเตวบุตรเตวดาจงโปรดคุ้มครองรักษาแก้วเมขลานี้ไว้นี่เนาะ หากแม่ข้าเดินทางติดต๋ามมา ก็ขอหื้อแม่ได้โปรดได้หันแก้วเมขลา เปื้อจะได้หื้อแม่นั้นนะว่า เออ เดินทางมาถูกตาง ว่าลูกของตนเองมาตางนี้แล้ว นายพรานก็นำเอานางมโนราปิ่นแก้วไปเถิงยังเมืองอุตรนคร เมื่อไปเถิงพญาสุทธกุมาร ผู้เป๋นพญาเจ้าเมือง ผู้เป๋นราชบุตรของพญาเจ้าเมืองอุตรนคร หันนางมโนรา โอ้ ในระหว่างตี้นางก็หันสุทธกุมาร ต่างคนก็ต่างมีความฮัก มีความสนอกสนใจ๋ซึ่งกั๋นและกั๋น เพราะนางมโนรากับสุทธกุมาร ในภพก่อนจาติก่อนเกยอยู่ร่วมกั๋นมา เกยทำบุญร่วมกั๋นมา จึงได้มาปบมาปะกั๋น ดลบันดาลหื้อได้มาปบมาปะกั๋น เมื่อมาปะกั๋นแล้ว ก็มีความสนอกสนใจ๋ มีความต้องต๋าต้องใจ๋กั๋น พวกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 6 ก็จบลงเพียงแค่นั้น บัดนี้ก็ขอพวกศรัทธาญาติโยมตังหลาย ได้สดับฮับฟังพระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพสัตถา เตวะสุทธะโก ขิปปังตัง เปสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ป้อแม่ปี้น้องอาวอา ตี้ปากั๋นมาตั้งอกตั้งใจ๋ จุ่งดาจ๋ำต่อแทง เปื้อหื้อแจ้งตางเตียว อันจักได้เรียวไปรอดเวียงแก้วยอดมหาเนรปาน เวียงแก้วยอดอันดับมารเสียงขาด บ่ไหม้หมาดเครื่องขีปีน อมตะดีมันเตี้ยง บ่ฮู้ความเหงี่ยงไปมา ศรัทธาตังหลายมวลหมู่ จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใส จื้นจ้อย ติดต๋ามถ้อยกำธรรมบัดนี้เด็ดเต๊อะ เมื่อเจ้าสุทธกุมารกั๋นนายพรานดงดานป่าไม้ ปานางนาฏไท้มโนราผู้งามปอต๋าเหมือนเปื้อนแต้ม สองฝ่ายแก้มมีหวาน มายอดถวายปั๋นโอกาสเจ้าน้อยนาฏพุทธา ก็หื้อนางมโนราหน่อเนาได้อาบน้ำเหล้าขัดสี แล้วก็ปากั๋นนุ่งผ้าดีผืนใหม่ เอาเม้าใส่สองแขน นิ้วใส่แหวนธรรมรงค์ ได้ประดับประดาองค์บ่จ๊างามเหมือนดั่งนางฟ้าเตวดา หื้อนางเสาสายังอยู่ ตี้ในแก้วกู่อุทยานแล้วหน่อ ตะรงยานน้อยนาฏ ก็หื้ออามาตย์เตรียมใจ๋นำสารไปบอกกล่าวหื้อต้านต๊าวปิตา ตังมารดาแม่เจ้าอันอยู่เฝ้าปุรี สองบุญมีป้อแม่ก็มีใจ๋แผ่สุขเจยบาน กั๋นนำลายสารไปแอ่วไปเมี้ยนไขว้ ต้าวยศใหญ่อาทิตย์วงศา ก็ไขขียาโอกาสเรียกอามาตย์เตียมใจ๋ ตังเสนาในแควนใจ๊มาอยู่ใก้องค์คาม แล้วไขกำกล่าวจี๊หื้อฮู้ถี่ขียาว่าบัดนี้นาหนอหนาว อันเป๋นลูกเต้าสุทธกุมารไปแอ่วสวนอุทยาน จมดอกมีตุ๊กหอกหลายหลาม จักปานางงามอ่อนน้อยมาเป๋นกู้ฮ้อยเตวี หื้ออยู่สวัสดีไปไปนา ลือตั๋วฟ้าแดนไก๋ เฮาควรไปฮับต้อนเจ้าน้อยอ่อนบุญนา เหตุนั้นนาอย่าจ๊าควรพร้อมหน้าเปียงกั๋น รีบไผผันเปียวกวาดยังผาสาทผางกา ตกแต่งดาไว้ถ้าอย่าได้จ๊าบัดเดียวแล้ว รีบเรียวแต่งฮางประดับประดามงจ๊างมงคล ตังรีบปนมวลหมู่หื้อพร้อมหน้าอยู่จุอันอันแล้ว ไขปันบอกกล่าวหื้อฮู้ข่าวยาวไป หื้อเจ้าไตน้อยใหญ่ฮู้แจ้งไขว้ต๋ามมีกั๋น ต้าวปุรีกล่าวแล้ว อามาตย์แก้วตังต๋า ตังเสนาหนุ่มเฒ่าก็ไหว้ต้าวเจ้าหอจันทร์แล้ว ก็ปากั๋นบ่จ๊ากระตำดังเจ้าฟ้าจ๋าไข รีบเร็วไวป่าวร้องไปตั๋วห้องราชธานี เจ้าปุรีมวลหมู่กั๋นพร่ำฮู้ขียา ก็เอากั๋นมาตกแต่งฮางหื้ออยู่อย่างบัวระมวลกั๋น การะควรมาไขว้อามาตย์ใหญ่ปุโรหิตา ก็นำโยธามวลมากออกไปจากเวียงใจ๋ หื้อจะเปื้อจักไปฮับต้อนไปเจ้าน้อยอ่อนสุทธกุมาร ตี้ได้ปานางนงคราญหน่อลางามเงื่อนฟ้ามโนรามาเป๋นพระชายาร่วมสร้างเมืองกว้างเรืองไร้ เสนาในหนุ่มเฒ่ามีมากเต้ามาเป๋นหมื่นเป๋นแสน เต็มตั๋วแดนปากกว้าง จุมมาจ๊างเป๋นแถวหลายเรียงแนว สุดผ่อล่อล้อเลียนต่อ ล้อเกวียนต่อยายใหญ่ เตียวกั๋นไปก็เป๋นต้า ก็ไปรอดกว่าสวนอุทยาน ปุโรหิตาจารย์ผู้ใหญ่ก็ปาพลไพร่ตังหลายไปถวายขาบไหว้เจ้าหน่อไท้บุญนา ไขขียาเล่าเก๊าบอกแก่เจ้าหน่อเน่าต๋ามมีว่าเจ้าปุรีต๋นยศอาจได้โอกาสจะไข หื้อโยธาในหนุ่มเฒ่ามาต้อนฮับเจ้าไปสู่ในตี้อยู่ปุรี ตังนางบุญมียอดสร้อย เปื้อกู้อำเปื้อกู้ฮ้อยจายา ตังปิตาตาราชได้โอกาสจะไข หื้อไพร่ไตน้อยใหญ่ได้จื้นจ้อยเจยบานกั๋น ปุโรหิตาจารย์อามาตย์กล่าวเสียงขาดสุดกำ ก็ยกขันคำใบใหญ่ ดอกไม้ใสหลายสีดูงามดี บ่เศร้าไปถวายหน่อเนาสุทธกุมาร หน่อตะรงยานตี้ไว้ก็ฮับไว้วางต๋ามแล้ว ไขกำโอกาสว่าดูราอามาตย์ปุโรหิตา ตังโยธาหนุ่มเนากั๋นปากั๋นไต่เต้ามาสู่ในตี้อยู่สวนอุทยาน ด้วยใจ๋บานจื้นจ้อย เปื้อฮับนางอ่อนน้อยมโนราเหล่านี้นา ใจ๋จื้นปีติตื่นยินดี กั๋นหนอ มุนีกล่าวแล้วก็ปานางแก้วบุญนารีบไกกาขี่จ๊างตั๋วเอกอังมงคล นำริพลมวลมากออกไปจากสวนอุทยาน โยธาหาญโห่ร้องสนั่นก้องแดนไก๋ ริพลไหลจะจืดฝุ่นฟุ้งมืดมังบน เตียวผายผันบ่จอดกั๋นไปรอดปุรี กั๋นว่ามารดามารอดแล้วยังเวียงแก้วอุตรนคร เต๊าภูธรเป๋นป้อและนางน้อยหน่อหอคำ ก็จะกระตำกรรมอันใหญ่สามประก๋านใจ๊สามาน เปื้อหื้อเจยบานเตี้ยงเต๊า หื้อตุ๊กข์โศกเศร้าหายหน หื้อเป๋นมงคลบ่ขาด คือได้หื้อผาสาทฮอดจาน ปั๋นแก่เจ้าจอมธรรมยอดซอย ได้เป๋นมังคละบ่น้อยนำหน้า เอานางมโนราหน่อเนามาอยู่กับเจ้าหน่อมุนี หื้อเป๋นมังคละดีอันประเสริฐ ปาหื้อเกิดสวัสดีสุขเจยบาน ได้หื้อหน่อตะรงญาณน้อยนาถเสวยราชย์แตนเมือง หื้อเป๋นมงคลเรืองบ่เศร้า หากสืบแต่เก๊าโบราณ อันมงคลสามประก๋านนี้ไส้ จักปาหื้อได้สวัสดีกั๋น เต๊าปุรีกล่าวแล้ว อามาตย์แก้วปุโรหิตาจารย์ ตังโยธาหาญในใหญ่น้อย ต่างไหลหลั่งถ้อยถวายปอน จาวนครหนุ่มเฒ่า ต่างก็มาก้มเกล้ากั๋นอัญจุลี เปื้อหื้อหน่อมุนีตี้ไหว้ และนางนาฏไท้มโนรา หื้อได้อยู่ตี้ข้าเตี้ยงเต๊า ตุ๊กค่ำเจ๊าจุ่งอยู่สวัสดี ภัยยะหนีก้อยกาด หื้อไพร่น้อยสุขเจยบาน ย้อนบุญสมปานแห่งเจ้า ปกห่มเกล้าบังภัย กั๋นโยธาในและอามาตย์ปัจจานาราช จาวเมืองอันนั้นเนืองใหญ่น้อย มากล่าวถ้อยถวายปอน หื้อหน่อภูธรเมี้ยนแล้ว เต๊าต๋นแก้วหอคำ ก็ไขกำโอกาส หื้อปัจจานาราชยิ่งใจ๋ ตังเสนานายหนุ่มเฒ่า ได้ปิ๊กปอกเต๊าคืนสู่ในตี้อยู่ของใผของมันก็มีอั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาเตวี แม่นางบุญมีหน่อลางามเงื่อนฟ้ามโนรา อันดั้นดงหนาป่ากว้าง กั๋นไปรอดตาตั้งหิมพานต์ ก็ปาปริวารมวลหมู่บินลงสู่โบกขรณี เปื้อเซาะหาปุตตีลูกน้อยพงอ่อนอ้อยมโนรา ตังกาเถิงนางหน่อเนาเตวี แม่นางบุญมีหน่อลางามเงื่อนฟ้ามโนรา นางหน่อเนาผู้เป๋นแม่น้ำต๋าแผ่หลำไหล รีบเร็วไวฮุกแล่นไปต๋ามแผ่นดินทราย หันรอยตี๋นหลายน้อยใหญ่ มีปับไขว้สนสาร ผ่อต๋ามลานไขว้แล้วก็หันใส่นา ต่างหูแก้วตังกู้ วางไว้อยู่หินผา นางบุญหนาจ๋ำได้ว่ามันเป๋นของนางนาฏไท้มโนรา อันพรานดงหนาจักลากหื้อได้จากหนีไก๋ โอยหนอ มันเป๋นฉันใดดังอี้ มันเป๋นกรรมเป๋นเวรได้ จี้จ้องหอยจ้องห้อย หื้อลูกน้อยไก๋กล้ามโนรา ลูกแม่ แม่บ่ฮู้แน่หันใส ว่าลูกจักต๋ายหรือยัง หรืออยู่แก้วกู่ไปไหนจากั๋น ลูก ปากั๋นลุกฮู้กิริยาแล้วเล่า จุ่งเอิ้นบอกแม่เจ้ามาไว้ แม่จักไปหาลูกเอามาผูกดั่งเดิมตี้ นางเตวียอดซอยเซาะหาลูกน้อยมโนรา ต๋ามดงหนาป่ากว้าง พับต้าตางดงไพร ก็บ่หันตี้ไหน เนไสไต่ต่างหูไว้นำมา นางเววาไม่หมาดนำ น้ำต๋าหยาดปังลง เตียวเข้าดงป่าไม้ เยียะร้องไห้เตียวไป ย้อนอาลัยบ่แล้วยังลูกแก้วมโนรานั้นแลนา หมู่ราศรัทธาตังหลายหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม ได้จ๋ากำติดต่อบ่ขาดข้อลำดับมา อันว่าสองบุญนาป้อแม่ ฮักลูกน้อยแก่เปียงใด ยามมีภัยใหญ่น้อยมาจ่องฮอยราวี หื้อลูกเคืองขีลำบาก สองป้อแม่ก็หากอาลัย แม้นอยู่ไก๋บ่ไก๋ รีบเซาะไส้แสวงหา กูบุญนาลูกน้อยได้ต่ำก้อยวำวาย แม้นบุญผายลูกเต้าได้เตี้ยงเต้าตี้คา สองบุญนาป้อแม่ก็มีใจ๋แผ่เจยบาน สองอุดมป้อแม่ฮักลูกเต้านักหนา สังขยานับบ่ได้ จะเปียบไว้ดั่งแผ่นฟ้า กับลูกหล้าฮ่วมร่วมกั๋น ตังยังบ่เตียมตันจักเต้า กุณป้อแม่เจ้าสองขา อันฮักปุตตาหน่อเนื้อใจ๋ใฝ่เอื้อแป๋งปันนั้นแลนา ตะตา ในกาละนั้นเล่านางหน่อเนาบุญนา ผู้เป๋นแม่นางมโนรา อันร้องไห้เคืองขีเซาะหาบุญมีหน่อเนาในป่าเซาดงดาน ก็ปาปริวารน้อยใหญ่เซาะสอดไส้ไปมา ต๋ามภูผาห้อมห้วย ต๋ามลิ่งจ้วยผาจัน ก็บ่หันนางนัดนาถาอาย นางซ้ำไม่หมาดมองผ่าน ตุ๊กมาปานทั้งคอน อกวู่ร้อนปานไฟ คะนิงในกึ๊ดสอดว่านางน้อยยอดปุตตา บ่ล้างมะละนาความนาตี้ในป่าดงรี หรือเสือหมีกั๋นกาบ หรือนายพรานใจ๋หยาบดงขวาง ปาเอานางหน่อไท้ไปซ่อนไว้ดงนา ขอเตวบุตรเตวดามวลหมู่อันฮักษาอยู่ดงตาล ได้ปากั๋นเฝ้าผ่อยังนางน้อยหน่อมโนรา ตะตา ในกาละนั้นนางนาฏไท้เตวีก็ซ้ำหันแก้วดีอันผะเสริฐ งามล้ำเลิศโสภา จื้อว่าแก้วเมขลาวิเศษ อันนางน้อยเนตรฝากไว้ยังนางนาฏไท้เตวดา อันว่านางเตวียอดซอยแม่ของนางอ่อนน้อยมโนรากั๋นนำหนาได้แล้ว ก็ฮู้ว่าเป๋นหนตาง ตี้นางหน่อลาเตียวดันป่ามารอดแล้ว ละตอดแก้วไว้นางนาฏไท้นงคาน ตวยต๋ามพานบาปกา บ่ฮู้ว่าไปตี้ตังใด กั๋นจักไปเซาะไซ้ต๋ามป่าไม้ดงนา จักปะนางจาไปฮู้ควรปิ๊กสู่ปุรี แม้นบุญมีไปนาเตี้ยงปะหน่อลาธิดานางบุญนาแม่เจ้า คะนิงเล่าในใจ๋ แล้วผ่อไปพับไขว้ต๋ามป่าไม้ดงนา ต๋ามรอยผาป่ายาคุ้มยาด แล้วไหวนาผายผาน แล้วแม่ก็บอกปริวารมวลหมู่ได้พร่ำฮู้บัดเดียวแล้ว รีบเร็วบ่จ๊าบินขึ้นสู่ฟ้าไปบน ไปด้วยหนอากาศไวขนาดนำหน้า ข้ามดงหนาป่าไม้บินมา จะใจ๊บ่จอดต่อเต้ารอดเวียงใจ๋ แล้วรีบเร็วไวไปไหว้ต๋นเจ้าป้อไพร่ผัวขวัญ ต๊าวหอดจั๋นองอาจอุทุมราชราชา ก็ไขกิริยากล่าวถ้อยถามนางนาฏน้อยเตวี ว่าเจ้าดั้นดงรีป่าไม้ไปสอดไส้แสวงหา ราชธิดาหน่อเนาจักปะเล่าฉันใด จุ่งจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามมี นางเตวียอดสร้อยก็กล่าวถ้อยไขกำว่า ข้าแด่พระองค์คำผัวเจ้าข้านี้เล่าไปสู่ในตี้อยู่ดงดาน ป่าปาริวารน้อยใหญ่ เซาะขวาเซาะไขว่ดงหนา ต๋ามภูผาเถื่อนถ้ำ ต๋ามต้าน้ำวังธาร ตั๋วหิมพานต์ใหญ่กว้าง ในต้าตางดงรีหันรอยตี๋นมีเป๋นกู้ เหยียบย่ำอยู่ดอนทรายก็มีหลายหลาย พักพ้อยใหญ่และน้อยแกมกั๋นแล้ว ผายผันเตียวสอดไปพับรอดหิมพานต์ ก็บ่หันดงคานลูกหล้า จึงปากั๋นไหว้หน้าปิ๊กคืนสู่ในตี้อยู่ปุรี ก็มีอั้นแลนา ตัสมิง คะเน ในขณะนั้นนางนาฏไท้กินนารี อันเป๋นปี้นางบุญมีหน่อเนางามบ่เศร้ามโนรา ได้ยินมาต๋าต๋นกล่าวหื้อฮู้ข่าวกับหู ว่านางบุญจูน้องหล้าผ่านบาปกล้าปาไป นางสายใจ๋ผู้เป๋นแม่ไปเซาะพับแผ่ดงตัน ก็บ่หันสักตี้ นางก็หน้าบี้ร้องไห้ เป๋นเอาไม้ตวยกั๋นแล้ว ไขปันกล่าวถ้อยมีบ่น้อยนั้นนา ว่าโอยหนอ มโนราน้องข้าผ่านหยาบจ๊าปาไป เข้าดงไพรป่าไม้ อย่าเอาไม้เครื่องขี่ ขอบุญมีมากกว้างตี้ได้สร้างบำเพ็งมา ได้ไกลกาจ้วยก้ำหื้อล่วงล้ำอันตราย อย่าได้ต๋ายม้วยมอด มีจีวิตรอดปิ๊กคืนมาอยู่ผางกาดังเก่า ได้เตี้ยงเต้าสวัสดี นางกินนารีผู้เป๋นปี้ไท้ ต่างก็ร้องไห้ตวยกั๋น ตุ๊กข์โศกหวั่นต่ำก้อย ไห้หานางนาฏน้อยมโนรา ตี้นี้จักวันนาจะรอดเถิงเจ้ายอดตรงยาน ตั้งได้นางนงคานยอดสร้อยงามจื้นจ้อยมโนรา มาเป๋นจายาอยู่สร้างในปราสาทกว้างในเมืองอุตรนคร หน่อผู้ทอนตี้ไหว้บ่เอาไม้มัวดำ มีศีลมีธรรมจ่องห้อย บ่กล่าวถ้อยจ๋าแข็ง บ่จ๋าแรงห้าวหาญ บ่ด่าอามาตย์โยธา บ่หิงสาค่ำคร่า บ่ข่มขนาบคนใด ตังไพร่ใต้น้อยใหญ่ หื้อได้สุขจื้นจ้อยเจยบาน มีศีลมีธรรมกุณใหญ่ ก็ปากั๋นตวยไต่ปฏิบัติต๋าม ยังธรรมงามบ่สะอันอันผาเสริฐ จึงปาหื้อเกิดสุขเจยบาน สุขสำราญค่ำเจ๊า พับตั๋วเต้าราชธานี ตะตา ในกาละนั้นยังมีพราหมณ์หนุ่มเน่าผู้นึ่ง องอาจจักจบฉลาดโดยโวหาร มักมากระตำก๋านจ้วยใจ๊ นบน้อมไหว้องค์คำแล้วหนานำ มาอุปถากมีหลายหลากนำนา ดังนี้นาจะใจ๊บ่เว้นไว้วันใด หน่อจอมไตรยอดสร้อยจึงกล่าวถ้อยจะถาม ว่าดูราเจ้าพราหมณ์หนุ่มเนา ฉันใดเล่านั้นจา ตี้อันเจ้ามาอยู่ใก้อยู่จ้วยใจ๊กระตำก๋าน อันข้าจักบ่หวานออกปาก ก็มาอุปถากตึงวัน มีใจ๋หวั่นใค่ได้ยัง หรือมักใฝ่สังจา จุ่งไขจ๋าบอกกล่าวหื้อฮู้ข่าวต๋ามมีเดชเต๊อะ เมื่อนั้นพราหมณ์หนุ่มเนาผู้องอาจก็มาอภิวาททูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี ข้ายินดีหลายหลากตี้ได้มาอุปถากอยู่ใก้ เจ้าได้เครื่องขี่อยู่สวัสดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบาน หรือว่าในอนาคตก๋าลไปหน้า กั๋นเจ้าฟ้าปิตา ตังมารดาแม่เจ้า เถิงแก่เฒ่ารวยแรงเตียวบ่แข็งเหมือนดังก่อน ขอเจ้าน้อยอ่อนบุญมี ได้ผานีตั๋วข้าได้เป๋นอามาตย์ก้าต่างต๋า ก็จักอาสาอยู่ใก้ จูจ้วยใจ๊ตึงวัน บ่หื้อผันก้อยกาด บ่หื้อขาดวันยาม จักกระตำก๋านดั่งเจ้าได้สั่งเล่าไขก๋าน หน่อตะรงยานน้อยนาฏ ฟังโอกาสกำพราหมณ์ ก็มาจากกำงามตอบถ้อย ด้วยกำอ่อนอ้อยปิยาว่า เออ เออ ดั่งอั้นแล ตัสมิงคะเน ในขณะนั้นเล่า ยังมีอามาตย์เก๊าปุโรหิตาจารย์ อันต้าวอาทิตยะองศา ผู้เป๋นป้อแห่งเจ้าน้อยหน่อตะรงยาน ตั้งไว้เป๋นอามาตย์หาญเมื่อแต่ก่อน นับบ่ผ่อนหลายปี๋ ย่อมกาลีกาหยาบ บ่กั๋วบาปก๋รรม อันมักไขกำสนส่อ เก็บเอากำต่อไปเจือ เก็บเอากำเหนือไปไต่ หื้อคนน้อยใหญ่ได้ผิดเถียงกั๋น ตั๋วแห่งมันสวกกา ใจ๋หยาบจ๊าปาลา หื้อคนหนาหนาหนุ่มเฒ่าได้ไม่เอาเครื่องขี พราหมณ์ผู้นี้เป๋นคนบ่ดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา มักอิจฉาผู้อื่น บ่จมจื้นยินดี กั๋นหันเปิ้นมีเหลือตั๋ว มักปาโลคิวโขด ป๋องหาโต้ษใส่เขา ได้หมองเหงาต่ำก้อย ตุ๊กข์หย่องห้อยเครื่องขี่ มันได้ยินหน่อพุทธาน้อยนาฏ ไถโอกาสกำงาม ว่าจักยกยังพราหมณ์หนุ่มเนา ได้เป๋นอามาตย์เก๊าแตนต๋น ก็หงานโหงนโขดกา หื้อเจ้าหน่อล่ามุนี อาฆาตมีหมายมั่น จักหื้อเจ้าเจืองจั้นวำวาย มันจึงหมายสนส่อ หื้อต้าวต๋นป้อ อีอาทิตยวงศา ว่าข้าแด่มหาราชเจ้า บัดนี้เล่าราชธานี มีคนบ่ดีบาปใบ้ ป๋องฆ่าต้าวไท้ราชา เหตุนั้นนาอย่าจ๊า ควรหื้อเจ้าฟ้าได้รีบตัดไฟตั้งแต่ต้น อย่าหื้อลุนล้นไปยาว ได้สืบสาวไปนา บอดปาหื้อต่ำจ๊าปายรูน เมื่อนั้นต้าวอาทิตยวงศา ฟังอามาตย์มาสนส่อ บอกกล่าวว่าต๋นต้านต้าวหอใจ๋ ยินสงสัยแต๊ไส้ ก็ก้อยแกะไก้พิจารณา ว่าจักเป๋นใผจา จักมาลอบฆ่าเฮาราชปุรี เฮาบ่ตี๋ไพร่ฟ้า เฮาบ่ด่าโยธา บ่หิงสาอาฆาต ตือเวรหื้อเขืองเข็ญไม่มาด ตุ๊กค่ำเจ๊าอาจีน เฮามีศีลมีธรรมบ่ประมาท เว้นตางดำจุเมื่อ มักใฝ่เอื้อตางดี ต้าวปุรียศใหญ่ พิจารณาไขว่จุอันอันแล้ว ไขปันว่าดูราอามาตย์ต่างต๋า เป๋นภัยสังจามาต้องในแห่งห้องปุรี เมืองเรามีจุสิ่ง เข้านำยิ่งเหลือกิ๋น จารสดินจุบ่อน แม่นโยธาหยาบจ๊าจักมารอบฆ่าเราลา นั้นบ่มีแลนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังพระธรรมเตสนามโนราปิ่นแก้วต๋อนตี้ 7 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาตี้อาตมาได้เตสน์เตสนาไปในแบบปื๊นเมืองเหนือ ก็จบลงไป ปอศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้นายพรานป่าลักเอานางมโนรา ผู้สวยสดงดงาม เอามาถวายแด่เจ้าสุทธกุมารผู้เป๋นราชบุตรของพญาอาทิจราชแห่งเมืองอุตรนคร ต้านกุมารสุทธกุมารก็ดีอกดีใจ๋ตี้ได้นางมโนรา มีความฮักความปอใจ๋ เพราะจาติก่อนได้เกยร่วมจาติกั๋นมา เถิงได้มาปบมาปะ มีความฮักความแปงกั๋น เจ้ากุมารมอบรางวัลอันเป๋นสินน้ำใจ๋หื้อแก่นายพรานเป๋นอันนัก นายพรานเมื่อได้รางวัลแล้วก็ปิ๊กยังบ้านยังเมือง ในตี้อยู่ของต๋น ได้ทำหน้าตี้สมอกสมใจ๋ดังตี้ตั้งไว้ สุทธกุมารก็ได้นำเอานางมโนราไปกราบยังต๋นป้อต๋นแม่ ป้อแม่หันนางมโนราก็ปออกปอใจ๋ ตี้ได้ลูกสะใภ้เป๋นคนดีคนงาม ดีอกดีใจ๋ตี้ได้นางมาเป๋นลูก หลังจากนั้น วันฤกษ์ดีฤกษ์งาม หาฤกษ์หาวันหายามพร้อม ตี้จะอภิเษก ตี้จะยกยังนางมโนราหื้อเป๋นมเหสี และจะได้หื้อเจ้าสุทธกุมารได้ปกครองเมืองอุตรนครต่อไป ขอย้อนกล่าวเถิงยังแม่มโนราก็ออกติดต๋าม ปาปริวารออกติดต๋าม ในขณะตี้ออกเดินตางก็ฮ้องห่มฮ้องไห้เตียวไปตวย ต๋ามริมตางห้อมห้วยผ่อไปหมด ริมห้วยหนตาง พร้อมด้วยปริวารเตียวไป ก็ไปปะใส่แก้วนั่นแหละ ไปกะใส่แก้วตี้นางมโนราฝากไว้กับเตวบุตรเตวดาข้างตาง เมื่อแม่มาเถิงก็ถือว่าแม่ได้มาถูกตาง แต่ด้วยวิบากกรรมของนาง แม่ก็ได้ปิ๊กยังบ้านยังเมือง เถิงมาปะแล้วว่า โอ้ นางไปตางนี้ละ มันก็ยังถือว่าได้เข้าใจ๋ว่านางไปตางนี้ แต่บ่ได้ติดต๋ามเอา บ่ได้ติดต๋าม ถือว่าเป๋นบาปเป๋นกรรมของนางก็แล้วกั๋น บ่ได้ปบ บ่ได้ปะ มาเป๋นเวลาเมินนาน ก็มีความอ่อนอกอ่อนใจ๋ ปาปริวารปิ๊กยังบ้านยังเมือง ปิ๊กยังบ้านยังเมือง บาง แม่ปริวาร แม่กับปริวารเซาะหาบ่ปะ ก็เลยไปรายงาน ปิ๊กไปบอกหื้อแก่ป้อพญาอาทิจวงศา พร้อมโดยปี้ๆ ของนางมโนรา ว่าไปเซาะหาแล้วก็บ่ปะ บ่จวบ ปี้ๆ ก็ฮ้องร้องห่มร้องไห้เสียอกเสียใจ๋ ป้อพญาก็ปลอบจิตปลอบใจ๋ ในเมืองอุตรนคร ต้านพญาอาทิจราช เมื่อก่อนเกยได้ตั้งพราหมณ์คนนึ่ง พญาอาทิจราชเกยได้ตั้งพราหมณ์ ได้ตั้งพราหมณ์คนนึ่งมาเป๋นพญา เป๋นปุโรหิต ป้อของพญาสุทธกุมาร ได้เกยตั้ง เปิ้นฮ้องว่าปุโรหิตผู้ว่าความ ผู้มีความฮู้ความเข้าใจ๋ ทีนี้เมื่อเจ้าสุทธกุมารจะได้เป๋นพญาเจ้าเมือง จะได้เป๋นพญาเจ้าเมือง ทีนี้ปุโรหิตคนนี้ฮู้ข่าวว่าสุทธกุมารจะได้ตั้งปุโรหิตใหม่ ปุโรหิตคนเก่านั้นก็ไปฟ้อง ไปฟ้องพญาอาทิตยวงศา โอ้ บ่าเดี่ยวนี้เน่อ บ่าเดี่ยวนี้จะมีคนมาปองร้ายพญา จะมีคนมาปองร้ายพญา คนตี้จะมาปองร้ายของ ตี้จะมากำจัดพญานั้นก็คือบ่ใจ้ใผตี้ไหนละ ก็คือเจ้าสุทธกุมารนี่แหละ ไปฟ้องใส่ความ เปื้อจะหื้อพญาผู้เป๋นป้อได้กำจัดยังเจ้าสุทธกุมาร เปื้อบ่หื้อเจ้าสุทธกุมารได้ตั้งปุโรหิตคนใหม่ ไปร้องเรียนต่อต้านพญา ว่าบัดนี้จักมีคนใก้ชิดมาปองร้ายพญา มาปลงพระชนม์ยังต้าน ดังนั้นหื้อเจ้าได้รีบกำจัดยังศัตรู ก่อนตี้เขาจะมาปลงพระชนม์ยังพญา พญาก็มาพิจารณาดูแล้ว พญาจะตัดสินอย่างใด พ่อออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนต่อไปในวันจันทร์หน้า วันนี้ก๋านแสดงพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้วต๋อนตี้ 7 ก็จบลงเพียงแค่นี้ ก็ขอขอบคุณอนุโมทนาต่อศรัทธาตี้มาชมตางเฟซตังหลาย ทำหน้าตี้หื้อดีตี้สุด ขอบคุณแม่อำพร โลหะ เมืองลี้ แม่รัตนา สังคำฟั่น เมืองป่าเป้า พระธัญเทพ โสภณปัญโญ แม่สายฝน จันทร์กุณะ ต้องขอขอบคุณและอนุโมทนาตี้มาชมตางเฟซตังหลายเนาะ ขอขอบคุณและอนุโมทนา ก๋านถ่ายทอดก็จบ ก็ขอยุติไว้ก่อน เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 เนาะ พ่อออกศรัทธาญาติโยมตังหลาย ช่วงนี้มีก๋านปฏิบัติธุดงควัตรเข้ากรรมตี้สุสานบ้านแม่ข่อง บ้านแม่ข่องหมู่ 8 อาตมาก็ได้ถือโอกาสลาเปิ้นมาหนึ่งคืน เปื้อมาแสดง เปื้อมาจัดรายก๋าน เปื้อบ่หื้อได้ขาด เปื้อหื้อรายก๋านได้ขาดได้หาย ก็เลยได้มาอู้มาจ๋า มาปบมาปะกับพ่อออกศรัทธาญาติโยมตังหลาย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ๋อ ฟังชัดเจนนะแม่หลวงเนาะ ชัดเจนเจ้า สวัสดีปี๋ใหม่เจ้า โอ้ สวัสดีปี๋ใหม่เช่นกั๋น อยู่ดีมีสุขเน่อ เจ้า บุญฮักษา ชัดเจนดีเจ้า โอ้ ตึงเฟซตึงไลน์ โอ้ ขอบคุณ ขอบคุณ ตึงเฟซตึงไลน์ เจ้า ชัดเจน เจ้า เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านพระครู แม่คำนวณเนาะ เจ้า แม่คำนวณ ฮับฟังอยู่เน่อเจ้าเน่อ โอ้ ฟังอยู่ตี้เมืองปานเนาะ เจ้า อยู่เมืองปานนะกะ ตางแดนดินถิ่นล้านนา ชัดเจนดีเจ้า โอ้ ขอบคุณสถานี ขอบคุณแม่คำนวณเน่อ ขอบคุณสถานีเปิ้นแต๊ๆ เจ้า บุญฮักษา เจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู โยมแม่ฟังแต่เจ๊าแล้ว โอ้ แม่สายทอง แม่สายทอง เจ้า ห้วยกาน ห้วยกาน ฟังตี้จอมตองเนาะ เจ้า อัน 98.5 นี่วัดตองสักแม่นละเจ้า ห้วยตองสัก จอมตอง ฟังชัดเจน แปนเข้ากรรมเนาะ เออ เจ้า เข้ากรรม เออ เหลือแหม 3 คืน ยังติดต๋าม เปิ้นจะออกวัน ก๋ำลังใจ๋ เจ๊าวันตี้ 12 อนุโมทนาโตยบุญ สาธุ บุญรักษา สาธุเจ้า อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับต้าน โอ้ เจริญปอน พ่อบุญธรรม สังคำฟั่น ครับ ติดต๋ามอยู่ตลอดเนอะ หวัดดีปี๋ใหม่เจ้า เนอะ หวัดดีปี๋ใหม่เช่นกั๋น วันนี้ก็วันตี้ 9 อยู่เนาะ ครับ ยังปี๋ใหม่ยังบ่หายเตื้อเนาะ ครับ บุญแล้วมันเดือนแรก แม่นมันรอดๆ เนาะ ปี๋ใหม่เนาะ ตางนี้ไปเนาะ โอ้ อยู่ดีมีสุข ครับ ครับ ขอบคุณ ขออยู่ดีมีสุขเช่นกั๋นนะครับ สุขกาย ไหว้สา ไหว้สาครับ มีความสุขกายสุขใจ๋เหมือนกั๋นจุคู่จุคน เจริญปอน ครับ ไหว้สาครับ ไหว้สา โอ้ ครับ แม่จ๋อง ตำบลศรีสาลีครับ โอ้ แม่จ๋อง แม่จ๋อง ลี้ ป้อหยังก่อ ป้อสุทนครับ ป้อสุทน เมืองลี้ เอา ฟังชัด เป๋นประจ๋ำทุกวันจันทร์ครับ ฟังชัดเจนดีเนาะ ตี้เมืองลี้อะ ครับ เมืองลี้ครับ ฟังชัดเจนดีเนาะ ป้อสุทน ครับ ชัดเจนดีครับ โอ้ ดีแล้ว ชัดเจนดี โอ้ สถานีวิทยุตี้ลี้ก็มีเนี่ย เปิ้นฮับสถานการณ์คลื่นสีขาว ขอบคุณเน่อ ป้อสุทนเน่อ ครับผมครับ บุญรักษา ไปเมืองลี้ ต่อไปไปตี้ไหน เจริญปอน เจ้า โอ้ ไปตี้สะเมิง สะเมิง แม่อุ๊ยอิน ฟังชัดเจนเลยเนาะ เจ้า บ้านทุ่งเรดิโอเน่อเจ้า โอ้ แม่อุ๊ยอินตี้สะเมิงหนาวก่อ หนาวว่าเจ้า หนาวขนาดเน่อท่านพระครู โอ้ หนาวนะ ได้บ่หนาว เฮาได้ห่มผ้า แม่นน่ะ แม่นน่ะ ได้ พระเจ้านี่หนาวขนาดละ โอ้ มันหนาว รักษาสุขภาพเน่อ เช่นเดียวกั๋นเน่อ เช่นเดียวกั๋นเน่อ แม่อุ๊ยอินเน่อ เจ้า อยู่ดีมีสุข โอ้ เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอน ไหว้สาเจ้าท่านพระครู โทรมาจากไหน แม่จากเมืองลี้ อำเภอลี้เจ้า บ้านหยังก่อ บ้านบวก โอ้ แม่อุ๊ย ฟังกู้จันทร์ โอ้ มาบ้านบวกนี่เนาะ เจ้า บ้านบวกเมืองลี้ แม่หยังก่อ แม่หลง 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 เจ้า แม่หลงบ้านบวก บ้านบวก ม่วนเนาะ ฟังชัดเจนดีเนาะ ในแม่หลง ชัดเจนดีเจ้า แม่หลงนี่อายุ 80 ป๋ายเนาะ 88 88 โอ้ 89 ย่างละ เจ้า แม่อุ๊ยล่า 99 ละ ย่างอีก 89 บุญรักษาเน่อแม่หลงเน่อ ครับ อยู่ดีมีสุข เจริญปอน กราบไหว้สาท่านพระครูเจ้า โทรมาจากไหน แม่ศรีกุล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่ศรีกุล เสียงชัดเจนนี่ มาจากลำปาง เจ้า ฟังสถานีบุญญาวาสเจ้า โอ้ สถานีวิทยุบุญ เจ้า ฟังชัดเจนนี่เนาะ ตี้บุญญาวาสเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ แม่ศรีกุลเน่อ เจ้า ฟังมาตลอดเนาะ เจ้า ฟังตลอด โอ้ ขออวยพรหื้อท่านพระครู หื้อมีสุขภาพสมบูรณ์แข็งแรงนี่เน่อ โอ้ เช่นเดียวกั๋นเน่อ แม่ศรีกุลเน่อ เจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข เจ้า สาธุ สาธุเจ้า เจริญปอน ไหว้สาครับ ท่านพระครูครับ อ๋อ ป้อหนานกา ครับ นี่ป้อหนานประเสริฐ ป้อหนานประเสริฐ โอ้ ยังตัดไปเหรอ ฮะ ป้อหนานประเสริฐก่ำลังอู้ มันตัดไปเหรอวะ ยังได้กำหุนเน่อ โทรมาใหม่เน่อ ตัดไปซื่อๆ เจริญปอน ไหว้สาท่านพระครูเจ้า ฟังอยู่เน่อ โอ้ แม่หยังก่อ แม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ วังเหนือเนาะ เจ้า วังเหนือ โอ้ แม่เรือนแสนต่อ โทรมาจากวังเหนือ ชัดเจนดีก่อตี้วังเหนือ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณแม่ ธรรมะก็เข้าใจ๋ดีนะ โอ้ ขอบคุณ ฟังไปเรื่อยๆ เน่อแม่เน่อ เจ้า คุณ สุขสันต์วันปี๋ใหม่เน่อ ปี๋ใหม่เช่นเดียวกั๋นเน่อ สวัสดีปี๋ใหม่ ขอให้แม่อายุวรรณะสุขะพละ กล้าแข็งแรงตลอดปี๋ตลอดไป เจริญปอน อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน ให้ก๋ำลังใจ๋เต้อ ปี๋ใหม่ก็ผ่านมาแล้ว 8 วัน 9 วัน วันนี้วันตี้ 9 ก็ขอหื้อมีศรัทธาตังหลายอยู่ร่มเย็นเป๋นสุข มีอายุมั่นขวัญยืน ปี๋ใหม่ ปี๋เก่าๆ ได้ทำอะหยังตี้บ่ดีบ่งามก็ลืมมันไป ปี๋ใหม่เนี่ย ตั้งสัจจะอธิษฐาน โอ้ ข้าพเจ้าก็มีอายุมาปูนนี้แล้ว โอ้ จะอยู่ไปแหมกี่วันกี่เดือนกี่ปี๋ก็บ่สามารถตี้จะฮับฮู้ได้ เมื่อแต่ขอข้าพเจ้าขอตั้งอกตั้งใจ๋ทำคุณงามความดี ขอมีศีลมีธรรม ตังก๋ายตังวาจ๋าใจ๋ก็ขอหื้อบริสุทธิ์ ตั้งแต่นี้ไปข้าพเจ้าจะได้ตั้งอกตั้งใจ๋ทำคุณงามความดีต่อไป นี่ เปื้อจะได้สร้างบุญสร้างกุศล หื้อข้าพเจ้าได้ไปสู่ภพภูมิตี้ดีตี้งาม ตั้งสัจจะอธิษฐาน มีศีล เปิ้นฮ้องว่ามีศรัทธาความเลื่อมใสในพระศาสนา มีความเจื้อว่าทำบุญต้องได้บุญ ทำดีได้ดี ทำบาปได้บาป นี่เป๋นต้น เมื่อเฮาได้ฮู้อย่างอี้ก็รีบทำคุณงามความดี เปื้อเป๋นก๋านสร้างเสบียง สร้างสมบัติภายใน หื้อกับตั๋วเก่าตั๋วเอง สมบัติตี้เฮามีอยู่มีกิ๋นเป๋นสมบัติภายนอก ก็ปออยู่ปอกิ๋น บางครั้งเหลือกิ๋นเหลือใจ๊ สิ่งตี้เฮาตี้จะต้องเตรียม ตี้สำคัญจะต้องเตรียมนั้นก็คือสมบัติภายใน สมบัติภายใน เปื้อจะได้เป๋นเสบียง เตรียมไว้ในก๋านเดินทาง นั่นก็คือผลบุญผลตาน ผลขันกองขันทำความดี สายสุดท้ายเนอะ เจริญปอน โอ้โห ติกี้มันหลุดไป เอ้ย กี้มันหลุดไปอย่างใดก็บ่ฮู้นะ ป้อหนาน ครับ เออ เนี่ย มันก่ำลังหัดอุ๊บกำเดียวมันหลุดไป โอ้ มันหลุดไปคนเดียว เฮาก็มาเป๋นตี้คิด เออ ตี้ฟัง ตี้เมืองน่านนี่ฟังชัดเจนเนาะ ป้อหนานเนาะ ครับ ชัดเจนดีครับ โอ้ ขอบคุณ ขอบคุณป้อหนานเน้อ ครับ เออ ก๋ำลังใจ๋พระคุณเน้อ เออ ขอบคุณ ขอบคุณ มันยืนยาวไปลูกคนไข้เคิร์ด เออ ครับ เออ ปอนนี้ขอย้อนไปหื้อป้อหนานตวยเน้อ ครับ บุญรักษาอยู่ดีมีสุข ครับ อาตมาได้ใจ๊เวลามาครบชั่วโมง เหลือเวลาแหม 2 นาที ก่อนนะ ท้ายรายก๋านนี้ ก่อนตี้จะจากกั๋นไป ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ได้ปบปะกั๋นในโอกาสหน้า สำหรับวันนี้ก็ขอหื้อต้านตังหลายอยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำกึ๊ดกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้น จงจักมี อายุวัณโณสุขัง